آمنوا اتقوا الله। হে আল্লাহর বান্দা, তোঁয়ারা আল্লাহরে ভয় গরো। ولا تموتن إلا وأنتم مسلمون। খবরদার, আঁই খোদা তোঁয়ারারে এক্কান হতার তালিম দির, হনো সময়ে তোঁয়ারা মুসলমান অন ছাড়া এন্তেকাল ন গরিগো। ইয়ত মুসলমান মানি ইমানদার অন ছাড়া তোঁয়ারা মারা ন যাইয়ো। আল্লাহর দরবারত হাঁদি হাঁদি সইদাত ফরি ফরি ইমানর লাই ফরিয়াদ গরো। আল্লাহ, 1 কোটি টিঁয়ার মালিক অইতাম ন চাইর, 10 লাখ টিঁয়ার মালিক অইতাম ন চাইর, 10 তলা বিল্ডিংর মালিক অইতাম ন চাইর, এক্কানি জাগার মালিক অইতাম ন চাইর। আল্লাহ, এক্কান জিনিস চাইর, ইয়ান দে ইমানি দৌলত। আল্লাহ, ইয়ান আঁর লাই বড় সম্পদ, ইয়ান আঁরে দঅ। আল্লায় হঅদে, يوم لا ينفع مال ولا بنون إلا من أتى الله بقلب سليم। বন্দারে, হানি হানি জাগা লই বিদেশ ঘুরিয়েনে, হানি হানি সম্পদ কিন্নো, 10 তলা বিল্ডিং গরিগো, ফইর বানাইয়ো, সুন্দর air condition room বানাইয়ো, বেক্কিন ফেলাইয়েনে গিয়ে গই, ফোয়াছা লাগি, ইতারা মারামারি দি, নিজর বাফর লাশরে লাই দি, ভাগ বাটোয়ারা গরিবেল্লাই সম্পদরে, ঠিক মতো জানাজাগান ন ফরে, জিয়ারত ন গরে যাইয়েনে, বাফর হোটেলত মাঝে বই বইয়েনে, ইতারা মোচ মারি মারি হার, জেনার বাজার বই, বেশ্যার বাজার বই। আল্লায় হঅদে, ও আঁর বন্দা অল, কিয়ামতর মাঢত তোঁয়ার এই সম্পদ এগিন আল্লাহর দরবারত হনো হামত আইস্তো ন, তোঁয়ার ফোয়াছা হনো হামত আইস্তো ন, তোঁয়ার আত্মীয় স্বজন হনো হামত আইস্তো ন, তোঁয়ার আড়ালে ফাড়ালে হনো হামত আইস্তো ন, কিন্তু إلا من أتى الله بقلب سليم। আঁই খোদার হাছে এক্কান জিনিস হামত আইবো, ইয়ান অইয়ে দে বন্দা যদি ইমানি কলবগান লই কবরত যাইত ফারো। আরো জোরে হঅ না, সুবহানাল্লাহ। এগিন হনে উনের, এগিন হনে বুঝের? এহন শেফালি কুজোর গান দিলে ইতার বাড়িত জাগা অইতো ন। শিমুল সিলর আনিরে ভান্ডারি গাইলে ইতার বাড়িত জাগা অইতো ন। কিন্তু আঁর নবীর নুরানি হতা যেত্তে বয়ান অর, এগিন মানুষ অলত্তুন ফুয়াদ ন লার, কিয়া মানুষ গুনা গইত্তে গইত্তে মানুষর দিল মন বেক্কিন ভূত অই গেইয়ে, ঠিক কিনা হঅ না? পেয়ারা হাজিরিন, এক্কান সবক দি যার, ইয়ান অইয়ে দে, আঁর রসুলত্তুন আব্দুল্লাহ ইবনে মাসউদ, নবীর সাহাবী, আঁর নবীত্তুন ফুছর লর, أي الإسلام خير؟ নবী রে, আঁই তো অনর সাহাবী, নবী, আঁই তো অনর সাহাবী। এতদিন পর্যন্ত আঁরারে যেতাক্কিন হতা অনে শিখাইয়ন, বেক্কিন ভালা, কিন্তু এগিনর ভিতরে সব চাইতে ভালা হাম হইয়েন? আঁর নবী হঅদে খিদমাতুল ওয়ালিদাইন। ও আঁর উম্মত, সব চাইতে ইসলামর ভিতরে ভালা হাম অইয়ে দে মা বাফর কদম ধরি বই থাহন। কিয়া? এন্ডের ভিতর আল্লাহ আষ্টুয়ান জান্নাত তোঁয়ার রাখি দিয়ে। আঁই ম্যাজিস্ট্রেট, ও খোদা, দুনিয়ার বড় ইঞ্জিনিয়ার, দুনিয়ার বড় জজ, চিফ জাস্টিস, বড় মুফতি, বড় শাইখুল হাদিস, আল্লায় হঅদে ইয়ান চইলতো ন, আঁর নবী হঅদে ইয়ান চইলতো ন। কিয়া? তুঁই এত বড় জ্ঞানী অইয়ো ঠিক আছে, কিন্তু তোঁয়ার জ্ঞান দি জান্নাত ইয়ান তোয়াই লইবেল্লাই তোঁয়ার মার কদমত লাই দিলাম। আরো জোরে হঅ না সুবহানাল্লাহ। এই কারণে এক্কান ভালা হাম অইয়ে দে, মার খেদমত গরন ছাড়া, মার খেদমত ছাড়া জান্নাত ফন্নান। হাজি গাজী, ইমাম খতিব, মুহাদ্দিস মুফতি, শিক্ষিত অশিক্ষিত, হনকিয়ার পক্ষে সম্ভব ন। হনকিয়ার পক্ষে কি ন? হঅ না, হনকিয়ার পক্ষে কি ন? ও আঁর খোদায় হঅদে, নবীর উম্মত, তোঁয়ারারে দামি বানাই দে এক্কান মাত্র কারণে, তোঁয়ারা হনদিন সুদ ঘুষরে প্রশ্রয় ন দিবে, সমাজত মাঝে লেন্ডিবাজি চলদে ইয়ানরে প্রশ্রয় ন দিবে। তোঁয়াত্তুন যদি ক্ষমতা ন থা, فإن لم يستطع فبلسانه। আতে যদি তারে সরাই ন ফারো, তারে যদি আতে মারিনে ঘরত ঢুকাই ন ফারো, তাইলে এইভাবে মাইক লাগাইনে, মজলিস গরি, তুঁই মাইকত মাঝে তারার বেফারে মানুষ অলরে সতর্ক গরি দঅ। ومن لم يستطع, যদি ইয়ান ন ফারো, তোঁয়াত্তুন ডর লাগে, তাইলে তুঁই অন্তত পক্ষে فبقلبه, বন্দা ইবারে মনে মনে ঘৃণা গরো, ইতা আল্লাহ এবং রসুলর দরবারত ঘৃণার পাত্র। এনে টিঁয়ার বুঁদা আছে দে। ইয়ানরে মানুষে ডরাদ্দে। কিন্তু আঁর নবী হঅদে, ইতা তো আল্লাহ এবং রসুলর দরবারর মধ্যে উগ্গা কি ঘৃণার গাট্টি। ঘৃণার কি হঅ না? হ্যাঁ, ইতা সোয়াইগ্যা ন, পিয়ারা ন। কিন্তু পিয়ারা বন্দা তো ইবে, যিবে রিক্সা চলাই মার কদমত আছিল ইবে। সুবহানাল্লাহ। আরো জোরে হঅ না, সুবহানাল্লাহ। মক্কা শরীফ দুর্ভিক্ষ আইস্যে। মক্কা শরীফ কি আইস্যে দে? তারা ন মাতদ্দে, কি আইস্যে দে? মক্কা শরীফ দুর্ভিক্ষ আইস্যে। মক্কা শরীফ দুর্ভিক্ষ আইস্যে। আঁর নবী দুনিয়াত আইস্যে। মক্কার জমিনত নবী বড় অর। আঁর রসুলে যেত্তে বড় অর, আঁর নবী দুনিয়াদারি দেহের। আঁর রসুলে মক্কাবাসী অলর দেহের, অনাহারে মানুষ মারা যার। টিঁয়ার মূল্য গেইয়ে গই, জিনিসর দাম বাড়ি গিয়ে, হাইতে হাইতে মানুষ হাই ন ফারের, ফানি ফইয্যন্ত ন ফার, ফানি ফইয্যন্ত। ওই দেশত তেলত্তুনও ফানির দাম, তারা ন মাতদ্দে, ওই দেশত তেলত্তুনও ফানির দাম বেশি। আঁর রসুল সিদ্দিক আকবররে ডাইক্কে, আঁর রসুল ফারুকে আজমরে ডাইক্কে, আঁর নবী উসমান গনিরে ডাইক্কে, মৌলা আলীরে ডাইক্কে, ও আঁর সাহাবায়ে কেরাম অল, আঁই আজিয়া ইহুদিও ন বুঝি, আঁই আজিয়া খ্রিস্টানও ন বুঝি, আঁই আজিয়া মগও ন বুঝি, আঁই আজিয়া ইহুদিও ন বুঝি, আঁই আজিয়া নসারাও ন বুঝি। বেক্কুন তো আল্লাহর বন্দা, ন হাইনে বেক্কুন মারা যার। কিন্তু আঁই আজিয়া উট ভেড়া দুম্বা চরাইয়ুম। পাবলিসিটি গরি দিবা দে, নবী রহমতুল্লিল আলামিন শুধু মুসলমানর লাই ন, নবী ইহুদি, নাসারা, খ্রিস্টান আর গো যার গো বেক্কুনর লাই আমার দয়াল নবী রহমত। আরো জোরে হঅ না। নবীর দরবারত চোর আইবো, নবীর দরবারত ডাহাইত আইবো, নবীর দরবারত ইহুদি আইবো, নবীর দরবারত নাসারা আইবো, নবীর দরবারত খ্রিস্টান আইবো, নবীর দরবারত হিন্দু আইবো, নবীর দরবারত বুদ্ধ আইবো, নবীর দরবারত চাকমা আইবো, নবীর দরবারত বার্মা আইবো, মগ আইবো, জুম্মা আইবো, কিন্তু আমার দয়াল নবীর হাম অইয়ে দে, নবীর নবুয়তর চাদরত আশ্রয় দান গরন। নবী তো ন দেহি, নবী ন দেহি, সাহাবি ন দেহি, সিদ্দিক আকবর ন দেহি, ফারুক আজম ন দেহি, উসমান গনি ন দেহি, মৌলা আলী ন দেহি। আরে, আঁর রসুল দশম হিজরিত দুনিয়াত্তুন ইন্তেকাল। নবীর পরে আঁর নবীর সাহাবি সিদ্দিক আকবর 13 হিজরিত ইন্তেকাল। সিদ্দিক আকবরর পরে ফারুক আজম, ইবে 23 হিজরিত ইন্তেকাল। ফারুক আজমর পরে উসমান গনি জিন্নুরাইন, ইবে 35 হিজরিত ইন্তেকাল। উসমান গনির পরে শেরে খোদা মাওলা আলী, ইবে 40 হিজরিত ইন্তেকাল। এইভাবে ইমামে হাসান, ইবে 50 হিজরিত ইন্তেকাল। ইমামে হাসানর পরে হযরত আমিরে মুয়াবিয়া, ইবে 60 হিজরিত ইন্তেকাল, কিন্তু আমার দয়াল নবীর কলিজার টুকরো নাতি ইমাম হুসাইন 61 হিজরিত মোহররম মাসর শাহাদা। আরো জোরে হঅ না সুবহানাল্লাহ। কিন্তু ইতারারে কেউ ন দেহি, আঁরা ইতারারে ন দেহি, গৌসুল আজম ন দেহি, ইমাম শাফিরে ন দেহি, ইমাম আজম আবু হানিফারে ন দেহি, ইমাম আজমরে ন দেহি, ইমাম আহমদ ইবনে হাম্বলরে ন দেহি, ইমাম মালিকরে ন দেহি, ইমাম গজ্জালিরে ন দেহি, আঁরা গরিবে নওয়াজরে ন দেহি। তো বাংলার মানুষ হারে দেইক্কো? আরে আঁরা শাহেনশাহে শ্রীকোট নবীর 40তম আওলাদে পাকরে দেইক্কি। আল্লাহ। রাসূল। আইয়ো, উন্দা, উন্দা। জিন্দা। اللهم صل سيدنا مولانا محمد وعلى آل سيدنا. زمیں میلی نہیں ہوتی، زمن میلا نہیں ہوتا۔ زمیں میلی نہیں ہوتی، زمن میلا نہیں ہوتا۔ محمد کے غلاموں کے، محمد کے غلاموں کا کفن میلا نہیں ہوتا۔ محبت کملی والے سے وہ جذبہ ہے، سنا لوگو، یہ جس من میں سما جائے، یہ جس من میں سما جائے، وہ من میلا نہیں ہوتا۔ আরে আওলাদে রসুলর প্রেমত ফরি যঅ, চুর যাইবো, ডাহাইত যাইবো, সন্ত্রাস যাইবো, হাইজ্যাক যাইবো, বেয়াদব যাইবো, সব হিন্দু যাইবো, বুদ্ধ যাইবো, খ্রিস্টান যাইবো, পাগল যাইবো। যেত্তে আওলাদে রসুলর গোলামি ফাই ফেলাইয়ে, ইবা যেত্তে মারা গিয়ে, 20 বছর ফরে কবর যেত্তে খুরগি, অদে অদে কাফনর কাফর উয়ার উয়ার লই গিয়ে। আরো জোরে হন। زمیں میلی نہیں ہوتی، زمن میلا نہیں ہوتا، محمد کے غلاموں کا کفن میلا نہیں ہوتا۔ এমন আশেক বনো, এমন উম্মত বনো, যিবার প্রতি আঁর নবী রাজি, যিবার প্রতি সিদ্দিক আকবর রাজি, ফারুক আজম রাজি, উসমান গনি রাজি, মৌলা আলী রাজি, হাসান হুসাইন রাজি। শুধু তাই নয়, সারা দুনিয়ার নবীর আওলাদ রাজি। এইল্লা উগ্গা মানুষ দেখাইয়ুম না, আঁরার জামিয়ার মাদ্রাসাত একজন আঁরার উস্তাদ আছিল, ইবারে বড় হুজুর হইতো, মুহাদ্দিস সাব হইতো। ইবার বাড়ি দে খাগড়াছড়ির রামগড়, হযরতে আল্লামা আব্দুল হামিদ রামগড়ি রহমাতুল্লাহ আলাইহি, যিবা জালালউদ্দিন আল কাদেরি ফরাইয়ে, যিবা শেরে মিল্লতরে ফরাইয়ে, ইবা জামিয়াত শিক্ষকতা গইত্তো, ইবা যেত্তে ইন্তেকাল গরি গিয়ে, ইবারে অ জাগাত লই যাইনে দাফন গরি গিয়ে। খাগড়াছড়ির চাকমার জাগা, মারমার জাগা, এন্ডে লই যাইনে দাফন গরি গিয়ে। ফারত যেত্তে ঢল লাইম্মে, 10 বছর ফরে দেহা যার দে, আমার মুহাদ্দিস সাবর কাফনর হরিয়ান অদে অদে দেহা যার। সারা দুনিয়াত ঘটনা ইয়ান ছড়াই ফরগি। জামিয়ার বড় বড় ছাত্র অল গেইয়ে, জামিয়ার হুজুর কেবলার পাগল অল গেইয়ে, যাইয়েনে পুনরায় মাজার গরি বেক্কুনরে যাইবার এক্কান ব্যবস্থা গরি দিয়ে। زمیں میلی نہیں ہوتی، زمن میلا نہیں ہوتا۔ পেয়ারা হাজিরিন, এইভাবে আশেক বনো, নবীর প্রেমিক বনো, উম্মত বনো। পেয়ারা হাজিরিন, আঁর রসুল সাহাবী অলরে নির্দেশ দিয়ে, দুর্ভিক্ষর সময়ে তোঁয়ারা মুসলমান হিসাব ন গরিবে, তোঁয়ারা মুসলমান হিসাব ন গরিবে। যেত্তে দেশত দুর্ভিক্ষ চলিবো, যেত্তে দেশত মাঝে খরা চলিবো, যেত্তে বাজার দরর ঊর্ধ্বগতি চলিবো, তুঁই মুসলমান, তোঁয়াত্তুন টিঁয়া আছে, ফইসা আছে, যেভাবে মুসলমান অলরে রিলিফ দিবে, এইভাবে দেশের প্রত্যেক জনগণ তোঁয়াত্তুন রিলিফ ফাইবার অধিকার আছে। অধিকার। আঁর রসুল দেহা গিয়ে, হে আঁর সাহাবায়ে কেরাম, উট জবে গরি দঅ, দুম্বা জবে গরি দঅ, মেষ জবে গরি দঅ। সারা মক্কার আনাচে কানাচে পাবলিসিটি গরি দিয়ে, হিন্দু, বৌদ্ধ, খ্রিস্টান, ইহুদি, নাসারা বেক্কুন আইয়্যের, কি লই যাইবাল্লাই? রিলিফ লই যাইবাল্লাই। ঘটনা ইয়ান যাইতে যাইতে তাইফর ময়দানত 170 কিলোমিটার মক্কাত্তুন এত মাইল দূরে এক্কান জাগা আছে, ফাহাড়ি জাগা, যিয়ানর নাম তায়েফ। আঁর দয়াল নবী ছোডবেলাত যে জাগাত মাঝে বড় অইয়্যে, ওই জাগা ইয়ানত্তুন উগ্গা বুড়া মাইয়াফুয়া, বুড়ি মহিলা, নামুরিনে আইয়্যের। আঁর রসুলে সাহাবি অল লই মক্কার মাডত মাঝে আঁর নবী রিলিফ বিতরণ গরের। হঠাৎ গরি রসুল পাকর চোখ গেইয়্যে উগ্গা বুড়ি মহিলা রিলিফ লই আইস্যে। আঁর রসুল রিলিফ বন্ধ গরি দৌড় দি যাইয়েনে বুড়ি মা ইবারে আঁর নবী কুলত মাঝে লই ফেলাইয়্যে। ইবারে আঁর নবী কুলত লই। সিদ্দিক আকবর হঅদে, লাখ লাখ মানুষ আইস্যে, লাখ লাখ মাইয়াফুয়া আইস্যে, নবী হনিক্কারে কুলত ন লঅ, বুড়ি ইবারে কা কুলত লইল? দেমাক ধরি গেইয়্যে, শুধু কুলত লই দে নঅ। আঁর রসুল ইবারে আনিয়েনে মক্কার মাডত আঁর নবীত্তুন এক্কান চাদর মোবারক থাইক্তো, চাদর ইয়ান বিছাইয়্যে, বিছাইয়েনে, "ও মা, অনে এই চাদরর ভিতরে বইবেন দে, চাদরত বইবেন দে।" সিদ্দিক আকবর হঅদে, জান মাল বেক্কিন নবীর কদমত কুরবান গরি দিলাম। হনদিন আঁর নবী চাদর ইয়ানত আঁরে ন বোয়া। ফারুক আজম হঅদে, জান মাল কুরবান গরি দিলাম। আঁর রসুলর চাদর ইয়ানত আঁরে ন বোয়া। উসমান গনি হঅদে, নিজর জান মাল কুরবান গরি দিলাম। আঁর রসুল আঁরে চাদর ইয়ানত ন বোয়া। মাইয়াফুয়া ইবা হন, যিবা এত বড় ভাগ্যবান, আঁর নবী চাদর খুলি চাদরত বোয়াইয়্যে, কুলত গরি আইন্যে। নবী গাট্টি দিয়ে মাংস, গাট্টি দিয়েনে, আঁর নবী কুলত গরিয়েনে, আবার তাইফর রাস্তাত ফোঁছাই দি আইস্যে, আঁর রসুল ফোঁছাই দি আইস্যে। যেত্তে রসুল মক্কার মাডত আইস্যে, সাহাবি অলে গড়াই গড়াই হাঁদের, ইয়া রাসূলুল্লাহ, মাইয়াফুয়া ইবা হন, যিবারে চাদর খুলি চাদরত বোয়াইয়্যন, ইয়া রাসূলুল্লাহ, কুলত গরিয়েনে আইন্যন, ইয়া রাসূলুল্লাহ, নিজর আতে মাংস বন্টন গরিগন, ইয়া রাসূলুল্লাহ, কুলত গরি তাইফর রাস্তাত ফোঁছাই দি আইস্যন, ইবা হন? আঁর নবী গুজরি হাঁদি উইট্যে, ও আঁর দয়াল সাহাবি অল, ও দুনিয়ার আঁর উম্মত অল, ইবা অইলদে আমার দুখনি দুধমা, যিবা আঁই রসুলরে দুধ হাবাইয়েনে বড় গরি গিয়ে। যিবা আঁই রসুলরে দুধ হাবাই বড় গরি গিয়ে, ইবা আঁর দুধমা হালিমা। আরো জোরে হঅ না। যদি দুধমার দাম, দুধ হাবাই দে ইবার দাম যদি ইসলামত এদ্দুর, জনম দিয়ে দে ইবার দাম হদ্দুর অইবো? ইবার দাম হদ্দুর অইবো হঅ না? ওয়ালিল্লাহি আলান নাসি হিজ্জুল বাইতি মান ইস্তাতাআ ইলাইহি সাবিলা। হজর এই আয়াত নাজিল অইয়্যে, নাজিল অনর পরে, হজর এই আয়াত নাজিল অইয়্যে, নাজিল অনর পরে ইরাকর জমিনত এক্কান ঘটনা ঘটের। আঁর রসুলর উগ্গা সোয়াইগ্যা উম্মত, আঁর নবীর উগ্গা প্রেমিক উম্মত, ইরাকর জমিনত উগ্গা উগ্গা টিঁয়া জমাই দে, মক্কা শরীফ চাইবাল্লাই, মদিনা শরীফ চাইবাল্লাই, নবীর রওজা শরীফ চাইবাল্লাই। ওই মুহূর্তত ওই মানুষ যিবা টিঁয়া ফইসা জমাইয়্যে, ইবার হাছে উগ্গা গরিব মানুষ আইস্যে ভিক্ষাল্লাই। কিন্তু মানুষ ইবাত্তুন অজর টিঁয়া ছাড়া আর হনো টিঁয়া নাই। এহন কি গরিবো? আঁর রসুল হঅদে, উম্মত, লা তুরাদ্দিল মাসাকিন, লা তুরাদ্দিল মাসাকিন। উম্মত রে, আঁই নবী 63 বছর জীবনত এক্কান আদর্শ শিখাই যার। উম্মত, আঁর গরিব উম্মত অল তোঁয়ার ঘরে ঘরে দুঁরিবো। আঁর গরিব মিসকিন উম্মত অল তুঁই ফইসাওয়ালা হিসাবে তোঁয়ার ঘরত মাঝে দুঁরিবো। ইতারা মিসকিন, ইতারা এতিম, কিন্তু জানি রাখিবে, আঁই নবীও মিসকিন, আঁইও এতিম। আঁই এতিম হিসাবে যেভাবে আইস্যি, ইতারাও এতিম হিসাবে আইস্যি, ইতারা মিসকিন হিসাবে আইস্যি, কিন্তু ইতারা তোঁয়ারার হাছে যাইবো। খবরদার, লা তুরাদ্দিল মাসাকিন, ইতারা তোঁয়ারার হাছে আত ফাতিলে তোঁয়ারা ইতারারে ধাক্কা মারি বাইর গরি ন দিও। বাইর গরি দিবার অধিকার তোঁয়ারে দিয়া ন যায়। কিয়া? তোঁয়ার আড়াইল্লা ফাড়াইল্লার যারা গরিব মিসকিন অল আছে, ইতারা তোঁয়াত্তুন হক ইয়ান ফায়। সুবহানাল্লাহ হঅ না। হক ইয়ান ফাইয়ান দিত। গরিব মিসকিন অলরে কি গরি দিয়ে? আল্লাহ কবুল গরক, আমিন হঅ না। আরো জোরে হঅ না। আঁর রসুলে হইয়ে, নবীর আল্লায় কোরআনে পাকত হইয়ে, তোঁয়ারারে দামি বানাই গিয়ে দে এক্কান মাত্র কারণে। ইয়ান অইয়ে দে, তোঁয়ারা মানুষরে কুবুদ্ধি ন দিবা, তোঁয়ারা সব সময় ভালা হাম গরিবল্লাই মানুষ অলরে পরামর্শ দিবা। ইয়ান অইয়ে দে ভালা উম্মত, দামি উম্মতর এক্কান দামি হাম। জোরে হঅ না সুবহানাল্লাহ। আরো জোরে হঅ না সুবহানাল্লাহ। তাইলে ভালা উম্মত, ভালা উম্মতর হাম কি? ভালা পরামর্শ দন। কুপরামর্শ দিয়েনে ফেলাই দন ন। ফিন মারিয়েনে ফেলাই দন ন। পরামর্শ দিয়েনে উঅরমিক্কা তুলন। ইয়ান অইয়ে দে ভালা উগ্গা দামি উম্মতর হাম, ভালা এবং দামি উম্মতর হাম। আজিয়ে পরিস্থিতি অনুকূলে ন থানর কারণে, হ্যাঁ, একটু সমস্যা অইয়ে। ইয়ান অইয়ে দে কি হইত ফারো না, মাহফিল অইবার হতা আছিল ফরে। কিন্তু ইয়ান আগে চলি আইস্যি। আঁরাত্তুন, আঁর হুজুর আইবো দে হাসান দাদা, ইবাত্তুনও দঅত আছে, আঁত্তুনও দঅত আছে, রাঙ্গুনিয়া যাইয়ুম গই। এই মুহূর্তে যাইয়ুম কেন আল্লায় জানে। তো যা হোক, এই অল্প সময়ে দুই এক্কান হতা হই, এগিন ইয়াদ রাইকবেন, মনে রাইকবেন, ওই আঁর আশেক, আঁর ভাই রাসেল ভাই। ইবারে লইয়েনে বাংলাদেশর বউত জাগাত ঘুরি গিয়ে। ইবা আঁর গাউসিয়া কমিটির প্রেমিক। আঁর ভাই ইবা বউত খেদমত গরে সুন্নিয়তর। শেখপাড়া ন না? শেখপাড়া। তই বউত আইস্যে, তারিয়া মাদ্রাসা লইয়েনে জাগা ফারা এক্কানও বাকি নাই এন্দি। এন্ডে বেক্কুন আবু সাদেক আল কাদেরী আইস্যে। তো আজিয়া অনরার এন্ডে আইলাম। তো যা হোক, হতা অইয়ে দে, বেক্কুনে ইয়াদ রাইকবেন, সৎ পথে চলিবেন, মা বাবার খেদমত গরিবেন, ফাঁচ ওয়াক্ত নামাজগান ঠিকভাবে ফরিবেন। আল্লাহ পাক আঁরার দিন দুনিয়া আখেরাতরে সুন্দর গরক, আমিন হঅ না। আর যদি ফারন দে অয়, এক্কান আঁর নসিহত থাইবো, ইয়ান অইয়ে দে গাউসিয়া কমিটির দামান ধরি থাইবেন। বর্তমান সময়ল্লাই এই কমিটির হনো বিকল্প। করোনা যেত্তে চইল্যে এত্তে বুঝা গিয়ে, সারা দুনিয়া যেত্তে নিস্তব্ধ। বিএমডিএফ-অত মাঝে যেত্তে ফায়ার ফাইটার অল ফইয্যন্ত কি অই গিয়ে গই, ফেল গরি ফেলি গিয়ে। আঁর গাউসিয়া কমিটির ভাই অল কিন্তু এন্ডে আওলাদে রসুলর চাদরত ইতারা। এই হাম অইবো দে, হামর হাম অইবো দে ইয়ান, বেক্কুনে এই হাম্মান গরিবেন। গাউসিয়া কমিটিরে বুলবালা গরো। সমাজত মাঝে ঘরে ঘরে গাউসিয়া কমিটির বই দঅ, সাজারা শরীফ দঅ, প্রচার গরি দঅ। হুজুর কেবলার এই মিশনরে জারি গরো, সুন্নিয়তর কদম। আল্লাহ বেক্কুনরে কবুল গরক, আমিন হঅ না। আরো জোরে হঅ না। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। এই 10-15 মিনিট ফরে হাসান দাদা আইযার। আইয়ের, আঁই এক্কানা দূরে যাইয়ুম দে। অবস্থা স্বাভাবিক অইলে 2 ঘন্টা হইতাম। আঁই বই থাকি দে আসরত্তুন আইয়েনে। যাতে আঁর উন্দি, উন্দি তো উন্দি, উন্দি কিয়ামতর ফজর চলের। আল্লাহুম্মা। অনে গেরে ফোন গরন। গাড়ি। মাওলানা। সময় তো নাই। আল্লাহুম্মা। হ্যাঁ, এই অনরার এন্ডে ফেমাস আছে। হ্যাঁ, শেরবাংলা হুজুর। এই দুয়ো মানুষ এই এলাকার। আল্লাহুম্মা সাইয়্যিদিনা মাওলানা ওয়া আলা আলি সাইয়্যিদিনা। কারবালার করুণ কাহিনী কেমনে ভোলা যায়, কারবালার করুণ কাহিনী। নবীর আওলাদ শহীদ করল, নবীর আওলাদ শহীদ করলাম নিষ্ঠুরে জিদায়, কারবালার করুণ কাহিনী যায়, কারবালার কেমনে ভোলাম। দয়াল নবী যে গলাতে চুমু দিত দিনে রাতে, চুমু দিত দিনে রাতে। দয়াল নবী যে গলাতে চুমু দিত দিনে রাতে, চুমু খেত সেই গলাতে বিষের ছুরি, সেই শিমুরে চালায়, কারবালার কেমনে ভোলা যায়, কারবালার করুণ কাহিনী। ওয়া, তাইলে মা বাফর খেদমত গরিবে তো? মা বাফর খেদমত গরিবে তো? কিয়া? আঁরার বেহেস্ত তো এন্ডের ভিতরে, আঁরার বেহেস্ত হন্ডে? মুসা আলাইহিস সালামর জমানাত কিতাব খুলি দেইলাম দে, মুসা নবীর জমানাত উগ্গো কসাই, গরুর গুস্ত বেইচতো দে উগ্গো কসাই। ভালা ব্যবসা গইত্তো। সারা এলাকার মানুষ গুস্ত লইতো দে কসাই ইবেত্তুন। কিয়া? হদে ইবে গুস্তগিন ভালা দে, ওজনে হম ন দে। ওজনে কি ন দে? তারা ন মাতর দে, ওজনে। শতকরা 99 জন ব্যবসায়ী জাহান্নামত যাইবো দে ওজনে হম দনর কারণে। আঁর রসুলে হদ্দে কিয়? ওজনে হম দন ইয়েন বউত বড়, ইসলাম ধর্মত বড় এক্কান অপরাধ। যেতাক্কান অপরাধ আছে, অপরাধ এগিনর ভিতরে এক্কান বড় অপরাধ অইয়্যে দে ওজনে কি দন? হঅ না, ওজনে কি দন? এত ডিবি, ম্যাজিস্ট্রেট, ভোক্তা অধিকারে এ বাজারে বাজারে এতাক্কে মনিটরিং গরেদ্দে, তারফরও ওজনে হম দেদ্দে ইয়েন হমের না? ইয়েনত্তুন মানুষ মুক্ত অর না? 1 কেজি লইলে ইয়েন হদ্দে 3 ফা, 1 কেজি লইলে ইয়েন হদ্দে ক ফা হন? 3 ফা। লেচুর দিনত মাঝে 1000 টিয়া ফইয্যন্ত লেচু বেইচ্চি। কিন্তু 100 হই হই বেচের দে এন্ডে, গনের দে এন্ডে বুঝা যার, হউ 80ও, 85ও, 90ও, 10 গরি কেজি হম দে। এই যে ব্যবসা গইত্তে লাইগ্গো মিছা হতা হইনে। তোঁয়ার স্থান হন্ডে? টিয়া হামাইতে লাইগ্গো দে আঁসা। কিন্তু আল্লারে ভয় গরিয়েনে এক্কানা ব্যবসা গরো না। আহাল্লাল্লাহুল বাইআ। আল্লায় হদ্দে, আঁই তো ব্যবসা ইন তোঁয়ারাল্লা হালাল গরি গেইয়ি। 10 ভাগ খোদার কুদরতর রহমত, এন্ডের ভিতর নয় ভাগ তোঁয়ারার ব্যবসাত মাঝে আঁই দি, আর এক ভাগ দি দে সারা দুনিয়ার চাকরিজীবী অলরে। এতাক্কে নিয়ামত আল্লাহ ব্যবসার ভিতরে দিয়ে। ওয়া হাররামার রিবা, এইভাবে তো মিছা হতা হই, ওজনত হম দি, সুদ ঘুষ হাইয়েনে ব্যবসা গরিবার অধিকার তো আঁই খোদা তোঁয়ারারে ন দি। হ্যাঁ? তোঁয়ারা ফায়খানাত্তুন ফইয্যন্ত, গু-মুতত্তুন ফইয্যন্ত টিয়া তুয়াই লইতে লাইগ্গো। কি ব্যাপার?